မေမင်္ဂလာပါရှင်။အော်ဘရာဟန်တာချန်နယ်ကနေပြီးတော့ပရိသတ်များအားလုံးကိုကြိုဆိုလိုက်ပါတယ်ရှင်။ဒီနေ့မှာတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့ဂျိုးတီတမားဆိုတဲ့ဇာတ်လမ်းလေးဖြစ်ပါတယ်။လော်ဝါကင်ကထွက်လို့သွားဟိုဆုံမြန်ပြတောတခု။မောင်လေးမွေးရဲ့ရွှေချိုးညိုမကူလို့ရင်ပန်းညိုညွှတ်ရှင်ဂျိုးနတ်ကိုတင်ရှေးရေးကြပြ။သူ့ကိုမြဖို့တော့မှာငတော်နဲ့ငလုံးတို့ဂျိုးတရားကရခဲ့ပါတယ်။အဲ့ဒီတွေကဂျိုးတယ်ပြီးတော့ကောင်းရင်လည်းအရာများတယ်တဲဂျိုးစီအောင်မောင်းနဲ့အပြန်ဆိုင်ကူရမှာသူ့အတန်ကအင်အားပါတယ်ချိုအေးကြည်လင်းနေကူရမှာအကူတန်နေငတော်ရောငလုံးမှာသဘောကျပြီးရောင်းနေအထဲမှာသူ့ကိုမထည့်တဲဂျိုးပြစ်ကျင့်မို့တားဖားနှစ်ယောက်စလုံးတိုင်ပင်ပြီးတော့လောက်အိမ်ထဲမှာထည့်ပြီးတော့မွေးခဲ့ပါတယ်သူတို့အိမ်မှာအရင်ကရှိခဲ့တဲ့တဲဂျိုးကြီးနာမည်ကအောင်မောင်းနောက်ကတီးရပြီးတော့တဲကျိုးဖြစ်ကျင့်တဲ့သူကိုမြဘူတော်ကဖမ်းလာရတာနဲ့အမိပေးလိုက်တာကမြဘူဟုတ်တယ်သူ့နာမည်ကမြဘူငတော်တို့ငလုံးတို့ကျင့်ဝင်မွေးထားတဲ့တဲကျိုးတင်နေမယ်တဲကျိုးနဲ့ပတ်သက်တဲ့ဂျိုးသမားဆိုရွေးရှိပါရဲ့ကြီးလင်ငယ်လင်တဲကျိုးဖြစ်မွေးမြူရမှာတဲရတဲ့ဂျိုးမျိုးကိုသာမွေးလို့ရှိပါရဲ့ဂျန်ကြီးရောမှာတဲရတဲ့ဂျိုးမျိုးကဂျိုးလေပြောင်းနဲ့ဂျိုးလင်းပြောင်းပုံမှန်အနေထားရဂျိုးလေပြောင်းနဲ့တည်ရင်ဂျိုးလေပြောင်းကသာဝင်ရောက်ခွလေရှိပါ रे ဂျိုးလင်းညာနဲ့တည်ရင်လင်းညာကသာလာရောက်ခွလေရှိပါ रे ဂျိုးလေပြောင်းဖြစ်ပါရင်တဲဂျိုးလင်းညာကိုဝင်မခွလင်းညာဖြစ်ပါရင်တဲဂျိုးလေပြောင်းကိုဝင်မခွချွင်းချက်တော့ရှိပါ रे တဲဂျိုးကဂျိုးလေပြောင်းဖြစ်ပါလဲနဲ့ဂျိုးလင်းညာကဝင်ရောက်ခွတက်တဲ့အချိန်တစ်ချိန်ရှိပါ रे အဲ့ဒီချိန်ကလင်းညာတို့သားသမီးပေါက်နေချိန်သူ့အတိုက်မျိုးအနည်းကိုသွားပြီးတော့ဂျိုးလေပြောင်းနဲ့တည်မိပါကလဲမြအထီရောအမပါသားသမီးစိတ်မှုံပြီးတော့ဝင်ပြီးတော့ခွတ်တက်ပါလေဒီအချက်ကလွယ်ရင်ဂျိုးလေပြောင်းလူချင်းကလဲပြောင်းဖြစ်တာတီးရပါလေလဲမြလူချင်းကလဲမြဖြစ်တာတီးရပါလေတဲဂျိုးကဂျိုးရိုင်းကိုကျင့်ရခြင်းဖြစ်တာနဲ့ကျင့်ကျင်ကြာတက်ပါလေဂျိုးတို့ကောင်အစင်တမ်းမီရဲ့တဲဂျိုးဖြစ်ဖို့များသောအားဖြင့်တုံးနဲ့ဝန်းကျင်ထိကြာရှည်ကြာမွန်မွေးရပါလေဂျိုးရိုင်းကရိုင်းနဲ့ဂျိုးပီပီလောင်အိမ်မဲမသိအစမဲရေမဲမသိပိုင်းရှင်မဲသခင်မဲမသိဖမ်းပြီးတော့လောင်အိမ်ထဲထက်စာကြည့်မိသူကအတွေ့အကြုံမရှိသူဖြစ်ပါကမလောင်ရက်တော်ပဲလွတ်ချင်စိတ်ပေါက်လာတဲ့အထိအပြင်းထန်ရုံးကန်တိုးဝေပါလေအရင်စိတ်နဲ့အာကုန်အင်ကုန်ဆက်နေဂျိုးလောင်အိမ်ကိုပြစ်ပြစ်တိုးတဲ့ဂျိုးရိုင်းပြစ်ပြစ်တိုးရမှာလှန်လှန်ကျလာတဲ့ဂျိုးရိုင်းအပဲ့အရွက်သွေးစသွေးနာတွေနဲ့ဒဏ်ရာပရဘွားရနေတဲ့ဂျိုးရိုင်းအစာမဲရေမဲမသိပဲလွတ်နိုလွတ်နိုရောင်ရင်ရုံးကန်ဆုတ်ပြတ်ကျသွားတဲ့ဂျိုးရိုင်းတဲဂျိုးရိုင်းကိုတခင်မန်းသိစေရုံမှမကတုံးမှရှင်းပါပြီးတော့တခြားဂျိုးကိုတဲရအောင်ကြည့်ရတဲ့အလုပ်ကခက်ခဲလာပါပြီဂျိုးရိုင်းအချို့ကလောင်အိမ်ထဲထဲဆာမှရုံးရင်ကန်ရင်တေးသွားတဲ့အထိရိုင်းသွားကြကြောင်းငတော်တို့ငလုံးတို့ကတွေ့ဘူးပါလေအမတန်လို့မန်းလျှော့ပြီးအစာကငက်ရေကငက်ပြီးတော့အစာနဲ့ရေစားပြီးအစာရှာရေရှာရာကဂျိုးလောင်အိမ်ပြေချိတ်ထားရင်ရေခွက်နဲ့အစာခွက်ကိုတွေ့ပြီးတော့ရေတော့အစာစားပြီဆိုရင်ဂျိုးတဲ့သမားကဝမ်းသာရတယ်။ရေမဲမသိအစာမဲမသိပဲတေးကြီးတဲ့အဆင့်ကိုမရောက်တော့လို့စိတ်ချရတယ်။ရေမဲအစာမဲသိလာတဲ့ဂျိုးအဆင့်ကတခင်မန်းသိလာတဲ့အဆင့်ရောက်ဖို့နစ်ချီစောက်ရတယ်။အစာနဲ့ရေကိုလူတိုင်းသွားထည့်ရတယ်။လူစိမ့်ဖြစ်ပေမဲ့လောင်အိမ်ထဲကဂျိုးကတဝုံဝုံသူ့တခင်ဖြစ်ကပုံမဲ့အနေထားဒီအနေထားကိုတခင်မန်းတည့်ရဲ့အဆင့်လို့ခေါ်ပါရဲ့တဲကျိုးတကောင်ကိုနွားတကောင်နဲ့လဲတယ်ငွေထောင်ချီပြီးတော့ပေးသေးတယ်ဆိုပါကတာမန်လူတို့ကရှင်သက်အံ့ဩကြတယ်ဂျိုးပဲဒီလောက်ပေးရသလားလို့ဆိုကြပါရဲ့တဲကျိုးတကောင်ဖြစ်ဖို့ကမလွယ်တဲကျိုးကောင်တကောင်ရဖို့ကတာ၍တာ၍မလွယ်တဲကျိုးကောင်တကောင်ရဖို့လက်ကျင်ရမှာကျင့်သူအနေနဲ့စိတ်ရှည်ရတယ်တီးခံရတယ်တဲကျိုးကောင်ပေါ်တံမိုးထားရတယ်အချိန်ယူရတယ်ဂျိုးရိုင်းကလည်းသူကိုယ်သူတည်တဲ့အထိမရိုင်းမလို့ပါလေလုံနဲ့နီးစက်တဲ့ဘဝမှာမွေ့လျော်တဲ့အချင်းလဲလဲမြန်မြန်ရဖို့လိုပါလေဂျိုးနဲ့လူကဘာသာစကားမတူပေမဲ့လေလူအလိုဂျိုးသည်ဂျိုးအလိုလူသိဖို့လိုပါလေတော်ရဲမှာတဘာဝအရောက်လွတ်လွတ်လပ်လပ်နေခဲ့စဉ်ကဂျိုးရိုင်းကအားကုန်အင်ကုန်မြူးပြီးတော့တကူးကူးတန်အစဲအောင်လို့ကူတက်တယ်အိမ်လဲဖမ်းလာလောက်အိမ်လဲရောက်စိတ်ထင်တိုင်းတိုးဝေကံယုံယုံမရတော့ထွက်မရတော့ဂျိုးကိုဂျိုးနာကြည့်လို့တမိုင်မိုင်အိမ်မှာရှိတာလောက်အိမ်ထဲမှာဂျိုးရိုင်းရဲ့နေနဲ့
อาเชียงก้าลูกกูโบนี่ชีสั่งยาเลยกูจะไปเรียนเนี่ยจะเข้ามาไม่กูไปไปแค่นี้จะได้ก้าโจยยังทะเลเสียบ้าไอ้มาเลยโจกูบ้าบีลูกก็เลยโจยยังมาบีแต่แค่แม่โจหล่อไอ้แม่ตีลาบ้าบีที่รู้เนี่ยแต่โจเสียงกูไม่ชอบดีแล้วไอ้เนี่ยก็แต่ไอ้เนี่ยกูอยากทุ่มเทให้แล้วไอ้เนี่ยก็แต่ไอ้เนี่ยชอบไปรอโจเปล่าทศรัศน์เนี่ยเจ็บไปยาเลยแล้วไอ้เนี่ยแต่ไอ้กูก็โจมาแล้วมูจะไปรอ สักกันสักกันไม่เจ็บบ่แต่ที่น่าสวดธรรมะตอนยังชีดอยู่เราเองก็เตะอีกกูเต็มปีบีภาษาเราอย่างอุ้มเลยตอนยังบาบีอ๋อตอนเรามากูเย็บบทยันจูซายาเลยอาจารย์ทุสานเนี่ยจูซายบ้าจูจะเลยบ้าแพนเนี่ยทีตอนเรามาอายาบายากูนี่เดียวจูเราเองเนี่ยชอบเด็กค่ะตอนเรามาเข้าด่านเนี่ยเรื่องว่ามากูเดียวจูกาลาสีจาลามาเราเองเนี่ยมาเลยกูโม่แต่เองเนี่ยมาเลยกูโม่ เปลี่ยนที่ลาเรจูอะไรจูโก้แต่เองเทียบอีหรอตัวเองกูแค่เด็กตัวเองกูเท่าเด็กค่ะเสียวเทียบยามกูว่าเนาะตัวเรามาเปลี่ยนกูว่าเนี่ยจูโก้ลูกาอันนี้เนี่ยเป็นใหญ่ตามมาหอลูกเมียกูเองทับอีหรอกูว่าเสียบตัวมาเท่าเป็นใหญ่ตัวมากูว่าสาบอยู่บีลูกสาวแค่มีสมาแต่เป็นเนี่ยกูสั่นเต็มใจใหญ่แต่เป็นเนี่ยกูว่ามาแต่เป็นละแต่เป็นละก็แต่เป็นเนี่ยเนี่ยแต่ซาเดซา กูว่าเสียบเต็มไปใหญ่ใส่แต่จากกูว่ามีตัวใหญ่ตัวกูตัวไปตัวตัวทับีเป็นโจรหลาหลาเกลือโลเส้นของว่ามีสมะเส้นเตยใหญ่เส้นเตยพี่มาแต่ซาดซาเนตัวบีเนี่ยไม่ยุ่ยเฉยไม่ยุ่ยเตยใหญ่ที่เส้นเส้นตัวบีรอเตยใหญ่โจรยังอ่ะที่เส้นกูชอบเสียบเสียบอย่าอาเจก้าต้องเนี่ยป้องกันที่จะได้ไปที่จะโซ่เรจูไม่ใช่บุลามีเส้นเตยก้าที่จะโซ่บีเตยใหญ่จูชิดได้ไป อาเซมบีก้างานนี้ที่จัดได้โชว์เลยสิบารีที่เราชิดได้เทมาอาเซมบีเสียบูแต่โจจิยามาไหนหน้าเตเนชโกเชื่อโจตมาจีริก้าโซโยบิวบีโรจีเล่เงเลโลยงบิวเกจารีจีมาตีเล่พี่เล่เจนลูบากาโจเล่เบียกุจิมาโจเล่หน้าเทปูบิโรเซมบีเล่เล่หน้าเทเล่เบียกาเจียมาลุยเลโลโซโยบิวจารีเงเงเลก้าบุยบิโร แต่โจเปลี่ยนเลือดเจียมาโจเล่นยากาโจเล่นยาเทเซมเพียงงี้เรื่องก็ลูกเนี่ยเชื่อป้าหลานโจเล่นยากาแต่โจเปลี่ยนเลือดเจียมาปมหมดเซมเพียงเสียลูกยอมยากเกจารีมาดูรุ่งฮัลโหลลูกแต่โจเปลี่ยนช่วยเชกเรียบูโตกาชาเกเรจูกาโจเล่ยาโจเล่ยาโมจีเล่เงเล่โซเล่โซโยเนี่ยเล่ใกล้หนีไปยาบูลูกมีเป็นฮาร์เรอดีโจเล่ยากาหนึ่งในโจลาเรกา อาสันเตยทาร์ลีตอนนี้โจจาร์เรกาเอาเมาส์หลอกเตโจกำมือเขาเตะตายและเต็นโจเรมาโรโจมาชาวเนี่ยไม่ยุ่ยเตยารีล้าลาชีเตโจพิลารีตู้กูเตโรเมจาวลูดานีตู้จาเต็งกีดาเปตู้ตีทาร์กาตู้กูจุยเลสาตู้กูตีกันนี่มางาโจรุงเงาโนกาอาชูสาวกูจุยเลสีไปที่รู้จุยเลสีเจียมน้าลาเรกาเตโจมีอาโปกาน้าเลดอแห่งจุยไปเอามังกา หน้าปูเทเตโจก็ไม่มีแม่เลยหัวใจป้องหนีอันนี้อะคือเชี่ยบ่ใช่ไหมเอาหมอนกูทอลุ่มมาเตะหน่อยอะคือใช่ไหมงาโจยังงาลุ่มมาเชี่ยบ่หนีใช่งาโจก็อะยากกูว่าลู่ไว้มาเสียกูว่าลู่เตลุ่มเยาว์บาดเจ็บหนีเดี๋ยวพ่อข้าอะเดี๋ยวแทงกูตาทายอะไรลู่มามาเสียมูเล่ก้ามูจ้างาโจก็ตีร่มมาเตะหน่อยจ้าพี่เมย์นั่นแหละอะโจเลี้ยงท่ายามีงาโจก็ลู่มาชูเบย์ลู่มากูเบย์ ตอนในลานในเซมิชาวดีต้องมีตาสูบเช่นนี้ก็เชื่อเชื่อเลยบ่งาโจก้าเจ้าลอยโยงกันชาวเพื่อจุ้ยมวยเกเรมีตาสูบเช่นโตงาโจมาเล่ากันในเด็กค่ะอาจจะเตะจุ้ยอะไรมีจังก้าลุงมามาก็พิสูจน์ยาชายาจุ้ยยาพาฮีราเล่ายางาม้งเนี่ยเล็กเข้ามาก็เจ้าหน้าเจ้าดูแต่ถือว่าเล่าช้ายาพามาเลยงาเล่าหน้าเล่าช้าโยงแกยามีเสบัวโบดัสาโบสามโอสีโบเปโบงาปีโบดีรอ จะเจ็บยังไงมันได้ไหมงั้นเราก็เลือกอยากกันใหญ่ตู้เป็นงั้นโจ้เนี่ยจ้วยบีรอแล้วแกเนี่ยโจ้ไหลตาเขาชาแล้วกูตู้เลือกแต่ตัวเนี่ยตู้น้าเลยตัวเนี่ยเลือกยาไปโจ้ยายแกบีบีงงเลยชอบแกบีบีอะคือโจ้เดียวไหมโจ้เดียวแม่จังกูตู้เนี่ยดูไรป่ะแม่ยิบจะตัวงั้นมองกูจะนิ่งกันเลยเนี่ยจังไปยามาโจ้เดียวไรแกกว่าโลงั้นเราก็เปลี่ยวไปบ้าบีแต่โจ้เนี่ยบอกกูเนาะสักการ์เนี่ยเปลี่ยวไม่ยาเนี่ยปวดตีทารี สุดท้ายแล้วจะพิจารณาทุกสาวก็จะไปรอเนี่ยปกุลนั่นสบายบ้าบี
ชีจูดมาจีริกาลาวากายงาทัลลูตัวโฮซงยันพยาโตดโคบางลิมวยเดชีจูนิวมะกูโลเลแปนยูนิวเชนโจนักกูเต็งจีโลกะจารุซาโดเนยอมจูเก็บไปโจเตตัวยามาเตโจกะกูโลเซมิชิกูโลเซมิชิยูมะกูมะกูโลยูมะกูเบนิบากะโจเตมียาโจเตยาอ๋อเลจิงโจกูโลเซปองซีโบเลยามิโจนักกูเต็นดลูโจนักกะมาซาดลูเทียลาอ๋อ อสวนชะตากะแป้นหนูเลี้ยวเสียไปแป้นหนูเลี้ยวเสียอันยงกูจุ๊ยบาลูเชื่อโจทมาจีริกาข่ายเกลีดีเซลานี่กูงาโต้งงาลงกูจ่ายงาโต้ยงงาลงมาไล่นาเกลีอะคูงาโต้หนีมาเก้าเนี่ยค่ะงาลงกาตัวกูรันซีเซมิโนตัวใหญ่เตจูกูจุ๊ยเกลไปแป้นหนูเลี้ยวเนี่ยอันยงกูน้อยยงเส้นที่เนี่ยมาจ้าไปรอเปล่าลงจะเศร้าใจในโชว์กันเนี่ยดิโชว์เนี่ยไปเดียวเนี่ยแป้นหนูเลี้ยว เตโจมญาปูโกต้องแยกติติดีอาซาจีโกเวสะไตสะไตจุ้ยบาเรญาปูนี่เนี่ยแป้นหนูเลียวยัวกะอซ้วนปะลาเรตู้เยเตยเยอตวยมาชีเดชาวตั้นบอตี้ไลลั่วไลเส้นกะเส้นกะกูไลเนื้อจูเปียวบาไลเนี่ยเปียวมะซงมิวมะซงญาปูกูดันกะเอ็งอาปาตะโลชวนแลนแต่จั่วหมู่อะปิงะลงกะญาปูโกจีบีกางติญญิญญิหอดติเตโจมญาปูนี่เนี่ยโจเตบูอตวย อาญาเสียอันนี้ท่าเช้าหนีไปมาเล่าหนีเนี่ยเตะกวนช่วยยาเราไหมจู่แต่ตาเงี้ยลีเลี้ยงยาช่วยงักเก๋โต๊ะจักรจุยเต็ดเต็ดดูตั้งปูซาทีกงอ่ะงั้นงงมีแต่ส่งเนี่ยร้านมองเนี่ยสิจู่สุดเลยงักกูตียามาอาเก็บขับรถลูบารีอาเก็บขับไปเตะยาเรามาเว้นเดี๋ยวจู่อาญาจะเตะจู่สุดเลยเตะมียาเตะยาเราอ๋อเนื้อทูเปียวบ้านนี่มาจู่กูเตะยาเลยมาเล่าอ่ะ ใจจี้อ่ะเป้าหวังเฉินชี้ชี้ที่มาโต้รีเดียกะโจมิวนายไม่โต้รีกูขำแม่ไม่รอโจเตะบุอาเก๊ะขันนี่เลยเต็ดเต็ดดูเก๊ะเก๊ะสุดเลยโต้ตันเป้นี่เดียกขายชี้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 เนี่ยเลี้ยงจนตัวอัตตันเป้นี่เดียงงงนี่เอาไว้สิกะเลี้ยงตัวป้าล้านเหตุโต้เจ็ดโต้นั่นนี่กี่กันเนี่ยกี่กันเนี่ยอมีเปียดตันนี่เดียงักข้าจีมียากูตันเป้นี่เดียโจเลี้ยงยาอาซาชี้เดียแต่หนูกูอาซาไม่เปียดจ้าหนี้ยาไปตัวเตะโจมียาปูกะ โจเลี้ยวโจเลี้ยวเนี่ยเตะไปโจเลี้ยวตาลาบามีชามีโมโจเลี้ยวเนี่ยทายาโตโกมาลงงานมาด้วยด้วยอ่างชายามีโจเลี้ยวกูเรียกตัวกูโจขามีโจเลี้ยวด้วยเนี่ยโตไปสิโกมาลงงานเชื่อเลี้ยงเลยโมเนี่ยที่ทำเชื่อที่ได้แต่เป็นโตต่างแม่เนี่ยโมเดียวว่าจะไหนว่าไปเนี่ยว่าเสร็จแล้วต้องทายาเนี่ยชื่อเลี้ยงวันจันทร์คู่มาเนี่ยสิงกับเราพงนันทาตุลูสู้สู้พี่ลาลาปะ ต่อไปยันนั่งส่งเตะสาวนาเรสาวนิกาตะโบกเอาหนีไปแต่จะไม่ได้ไปเลี้ยงเลี้ยนูเอลีตัวเพื่อตาแต่ต้องตรงใจผิวเลี้ยชีหนีไปอะคือน้ำมาจ้าไรเดนั่งเส้นโจกูดันทับโบลาโรมาจีบีอ้ออจีจีแลนจีไรไปเนื้อแกโจเลี้ยวกากูดันไปไรตู้เนี่ยเพื่อเดมาจีบีโมกาวิ่งกันเนี่ยวิ่งกันเนี่ยท่ามือดอดจ้าไรมาจีบีโมน้าไรกูดันไปไรวิ่งกันเนี่ยวิ่งกันเนี่ยท่ามยันไรเนี่ย ยูทูนี่อะก็ไม่ใช่มานาโจน่าเรียกการที่กำลังงานไล่จีไปโจก้าตัวนี้ท่านี่ชี้เลยเป็นพิเศษได้น้าจะยังมานาตัวน้าเนี่ยจะเนียโกเวข้องเขาไม่มีเนี่ยน้าวารีตัวน้าเนี่ยชี้เลยเนียโกเลยตัวน้าเนี่ยจะเป็นมาไม่มีเลยโจเดตมาพูที่ลูกเต้ยเสียจี้ยัยอันนี้มาน้าเนี่ยจะโจก้าอันนี้มาน้าเลยโจเดเองกูเอาใจกันมามาตัวใจท้าไปอ๋อโจเดเสียมาโค อันนี้มาหน้าเนี่ยจะพิเดโจก้าโจเดเองกูอันนี้มาใช้ท่าปากาโจเดียจะมาโคตัวน้าเนี่ยจะตะไกรหมูมาตาเนี่ยกูนี่แค่เชนสังสารแม้จะตัวนี้เนี่ยจะไปอันนี้อันนี้ใส่โซ่อันเตโจก้ากูจะได้ได้เนี่ยมึงก็ไม่เนี่ยหุ่นมาโคที่นี่มาโจป้าโจเลยพิเดียวแต่ช่างเป็นงาแล้วสังจีนี่เนี่ยแกโจกูมาสู้รู้ว่าตัวน้าเนี่ยจะเป็นมาด้วยเจ้าหน้าเราสู้รู้ว่าเลยอันเช่นกูเนาะน้าเป็นมาเสีย เนื้อด้วยมะกายเปียกกูช่างช้าลุเร่โจเดตมะกาโจเดวุซาจีเร่กาโจน้าเนี่ยจะเตะเป็นหม่อมาเบ้กายมันฮาลีชีจังอันนี้สะสมขั้นแม่ในอ่างจี้ใหญ่ชายจี้ยอกาโจเลียนจ้าโจเลียนเนี่ยโจนี่ผู้ป้อมยาเร่ชอบเจ้าตานี่จันนี่จ้าโจเดนายเม่เตะกวนเตะเวกูชายจี้ปะปะเล่ตะมันเนี่ยเข็นช่างจี้ยองนี่มาเล่าใส่ใจนี่ยาเร่จุ้ยไปตัวก้าวเนี่ยมาอาจารย์เจี๋ยมาตาพี่เอ๋นะมาเล่ากับเอ็มเปียงเกเร่เอ็มเปียงอี เอาไว้สิกาที่ที่มามาจีตีชินี่เลยเชื่อมาตองจิวงาลงงานแลนจีเลย
Shema Tong Jisima, Nayi New Lepio, Yuguri Winidi. Mapanson, don't you need that? A San Luden, Mapu Coden, let on the Nuga, Nay Dani, a dog at the Winsy Barry. Doyen Lyinga, Malonga Tupi with the Diari. Kalin Ta Pania, Dolepa, a cooler two diari. Tupi the Diayaga, Tupi Sakari with the Diari. A Janta Sanga, Tupi Dotted Sakari. Matters are tet. Tolons are cut a little to up your diary. Doga matters are your tolons are your malure luri. Dio Josalo. Nay ye cut a little a pedo ni diary. Nay ye tet the ega po cut a hang alone. Sawin ye to a cut alley man abbey. Dear cut hair. A third time with the boo. They ye shin ye good up will loo at your car. Shyaring with a po cut a. Ming up yammy be your bella rungalu at chipper hole. Babe pipi. Say at our triple garro. Don't let the map go your load up away. A local dream is on Loma, Kaimabe. Menonga, who are doa jame, Lulu. Two pig ha, bear him a dead, lacanamata. Tabby me a two pig ha, Bawa nagay to do. Bawa nani to do ubi be, two a dreads on eh, two diddlo, show your late so damn joke at all. Two pig yo the ma, let dream my labby or mangani tabari. Two bawama, you get a thing as I go. ตาที่ตัวงลงกูเจ้าใจมางาโตกะช่วยแชมป์มาท่ามูยังใจสมาตรงเต็มเลยใช่ไหมตู้พี่เจ้าละก็ได้หูได้มาหน้าไปแต่ทว่าตัววันกูจำมูกิสากะแค่ไหนถ้าเช่แต่จะช่างกูเอชีบอยปวดรู้เตบีก็สวยทบุแค่ไหนละวารีงาลงรู้งาโจรู้แต่ทว่าตัววันกูจำมูกาเล็กแค่แต่จะช่างด้วยเตบีปวดอะไรคาลีแค่ตัวมีอภูจะแจกใครเชื่อใจในบุ ชอบเอาชาตะปูจะจัดดีๆเส้นสายลูกกันยัยบาเบ็บพี่ๆด้วยล่ะทำไมอาจจะดีมาจีทว่ามีอาแค่แค่ปูหมูที่ว่ามันละมีแต่สั่งทำไมแผ่นดีบีก็จะลอยยามีท่านี้นี่ลุ่มชาท่านไม่นี่ลุ่มชาเสียเปียนี่ลุ่มชาเสียแต่จ้านี่ลุ่มชาแต่เงี้ยนี่ลุ่มชาอาชอนี่ลุ่มชาอาเนี่ยแม่นี่ส่วนเนี่ยวิญญาณนี่เล่าหน้าเลยเชื่อใจยามีโจทย์ยามาไม่ลงกาเชิงกาหน้าไหลว่าเชื่อหน้าเทปไป ก้าวสองมือเก๋จะบุอะคู่ก้าวสองลบอยู่โจดเดียร์เราไหมอะไรจะหน้ามากูไปไหมเล็กกายไหมอาชีพบอปอดรู้เลยไหมมอสูกูตากังวันเต้นไหมสายเต้นไหมมอสูโตจังตีเลยไหมกูเลยรู้ติดแต่ละเต้นโจดเดียร์มาไม่เข้าอะเพียงเนี่ยจวนเลยกันเลยเนี่ยป้อมยาสวรรค์เลยไม่รู้โจดเดียร์แค่เลยน้าไหลวายเนี่ยโจดเดียร์มาอาชีพนี้ก็ต้องสู้ละมารอมาเล่งงานก้าวสองยังไหมมาที่มันนี่เอาไม่เอาเลยไหม ขยันเงี้ยเป็นยังไงโจดันเนี่ยกูจะเลี้ยมาไล่สูเลยเอาเราว่ากูท้องเดี๋ยวรู้มาเตะเองทูเสมาช่วยจูเชี่ยยี่กับยาอะไรท่านน้องไม่ได้อะไรก็ท่านน้องกันในการชี้เดียที่ฮะต้องมาการหัวโจดันเองใช่ฮะจุดท่านน้องไม่หมดจะทำไหมเอ๊ะจ้ะงั้นมองกันท่านน้องไม่หมดจะทำไหมโจดันเองใช่ไหมดูงั้นเราก็เอาการนี้ไปโจดันเองหัวแรงไปมาเตะเองไปทำไหมโจดันเองมาชี้เลย เราว่าทั่วตัวเนี่ยจะเป่าเทโกเราว่ากูงั้นลงทั่วตัวมีเราว่ามันเปรี้ยวสีบัวด้วยไปยืดจานลูกคอเลยกันแล้วเลยเนี่ยกันแล้วใช้ปีไหลไปโจดีเองกูทั่วตัวเป็นยามาต้องอยู่เรียวว่ากูเราว่าลูกคอวารีเราว่าอย่าต้องหาโจดีเองกูทั่วตัวเป็นเจโจดีเองมันเลวช้าสีบัวเราว่าอุจจุนสับเบียวเนี่ยมางอสับบีไทยเมจิมพิโลยามาต้องมาเลยเดี๋ยวจู่ก้าโจดีเองว่าเป็นมาชีไป ลาคุลาปุ่มเมจูกูเอาพามะมีเมไปกะยาเป็นมาชีไปโจดีเอาใจกะยาเป็นดีชีเดอตาหัวเนียมยาลูกเข้าไปเนียมยาบุมาร์ชาคลุเนนันเนจูไปดูชีบีฮอลาคุลาปุ่มเมจูกูเอรินยามามีบามีงั้นมองกะเตจูกูจุ้ยไม้มาท้าเจบีฮอใจมันใจเนียใจมันจะงั้นเราหมุนแล้วไม่ไปงั้นมองกะเสียงเอร์เราลุสมางั้นมองกะเสียงลาบีฮอ เจ้ากูแดงกูตั้งเป็นองค์กรสองมิลลิโอนาทองมาเลยเตจูกังเตจูวางยิมเฉยๆงั้นเราหน่วยมาว่าฉันเป่าปีชนะกี่อะไรเตจูจีเอาหม้อหน้าสวยอ่ะก็จะมาสาดเด็กกูแดงเป็นยอมไหมยาบุกะเอาหม้อหนุ่มอยู่วางยิมเตจูมาหูดานีจ้ากูแก้แค่นี้ดีจ้ากูแก้แค่รู้เจเนอายามายาบุกะสาดเด็กกูไปยาบุกูแดงกะฉันนั่งไม่พอหนีไปหรอ จู่ๆเจ้าหน้าที่หัวใจคุณลงอ่ะพองเรื่องตัวไปตัวอย่างเหงมงยาบุกูนี่ดีกว่ายาบัวมากูไม่มากูหรอกงดกูไม่กูหรอกเลยสุดท้ายกว่า
ठेकां टेजो कां पिना ने अलाला शीरे भेदो माले को नेगां जो मने या तबे में को शीरे सी बोगा ने को ने का कजां चोंगे मा थाई मिरो टेजो चिने को सांची बारे टेजो न्याबो आ मैं मैं कुनी से गलों ने गमों लो पो न्याबो कुदं का जो कुदं मा नेगां जो पो तू को लावी रो ने बैसे का जो आ शेम्पियो चे मा जो रो का जो रो मा เนเน่ไปเนเน่มีชื่อบายอสาชายามาอเล่นเต็นดโลยาดีไลอสาโปชาปามูไลเนยะอเน่กูโจโรกาชอกจาเรทาบิเมกูเมยไลไปเน่อภิเนชายาเน่เมกูรอโจโรอปันซายามาตุเน่เน่ตุชื่อบายตุเน่เน่มาชื่อมีชื่อกาอสามีชื่อกาตะชาเน่ตวาปิรอชื่อต่อมีอสาซามีเอตวาเอลาเอนี่ตบอผิดบายอเจนไทยตุไปเน่กูดาตุเปียนไล เจ้าป่านเนี่ยคือเนี่ยมีเจ้าองค์ค่ะตะโคตาตาเมียดาชื่อไปจีป่านเนี่ยเนี่ยด้วยมาข้าวสารจูดกาวนากูไปจานเนี่ยจูเรียมากูวงจ้าอภูอมาค้นดูค้นเปลี่ยนพอแต่มาแต่ไปจีกูมาสู้ลูกบ้าเนี่ยมีป่านเนี่ยเสียงเพี้ยจังเจียนาตุลูข้าวสารเพี้ยกูยามาอันไหนสองจูกาตากูว่าไหมจานจูเนี่ยกูเจียวกาเนี่ยคุยจ่ายเนี่ยไม่คุยไปจูข้าวสารจ้าอยากพี้ยชีเด็ดเดมาพี้ยกูแต่ไปมาค่ะอันไหนสองจะพาจีกาจะเป่าจะพังเงี้ยกู คุดทบทุลุคุดเปียบไปคุดทบไปตุ้งเนี่ยมาตุ้งเบะแต่ก่อนเนี่ยสู้มัวไปเลยเนี่ยลาบิโรกูวัวเนี่ยจูกะแต่ช้าจูดันลาบากะจ้าเลียนช้าจีอาจจะไม่ใช่ปีเดียลาบิอันเลี้ยงกูคุดทบไปอันนั้นชอบมัวมันจีอาจจะเลี้ยงคุดากะจูงเงยทะเลเสียตบ่าวเสียไปดีเสียกูจูดีตมาเลยตีเลยจูดูเลยตีเลยจูดูกังกา ตู้ไปเนี่ยโซงาตะพักกดเนี่ยนานเลยพี่อ๋อเนี่ยสิงกูดันไปเลยใช่ไหมตู้อยากกูดันไปจังค่ะตู้จ้อไปกันเนี่ยก็ตู้อันเนี้ยเนี่ยไปเนี่ยใช่ไหมแล้วอยากจู้จมโซกาบานี่แล้วอยากจู้จมโซกาบากาอ่ะตีเลยคุดทบมาไม่รู้ตีไปเลยตะบอบใช่ไหมดีตะบอบกูน่าเลยดิจู้เดี๋ยวมาค่ะจู้ย้ายกูเชื่อป้าเอาไว้กูมั่วใจเนี่ยไม่รู้กูมั่งค่ะแต่เอเนี่ยทบพี่อ๋อเด็กเนี่ยแกจู้กูพันจ้าไป โจเดย์สวากาที่ตัวเว็บเสียไปตู้เนี่ยตู้ก้าป้าจะช้าโจกูอ่างกูและขันยูท้องสามชีเร่เนี่ยมีแค่โจกูเชื่อป้าเจนทายเตจูอ่างกูเซบีเนี่ยมีแค่โจกาลาบิโรอ่ะเข้ามาไปเนี่ยมีเสบุท้องแผ่นเจนเสียไปงั้นแล้วเนี่ยก็มองดูกากระเจ้าส่งยิ้มมาทายมิโรเชื่อเนื้อตะลงเปิดแคมนาตาจาวาดีเร่เนี่ยแค่โจกาโตตาดีเปียนตาลาบีกูดันไปเนี่ยน่าบูชีอ่ะ โจเดย์กูใส่ใส่แม่แม่ไว้มาเลยยาบูกาตัวเป้มาเนี่ยแกจะยาวหลายได้กูดันเป้นี่สิเนี่ยแกจะกูมาที่แม่เนี่ยพิวดูลูเขาเนี่ยเส้นเส้นเลือดข้ากันนี่ถ้าขาดถ้าขาดกูนี่สิเนี่ยแกจะกูยาบูกูสามหรือว่าหรือจีไปจีไปเนี่ยกาตัวเนี่ยเนี่ยไปเนี่ยที่เนี่ยกาตัวเนี่ยเนี่ยในไทยเนี่ยเต็มไป มาเที่ยวแม่เนี่ยพี่วีสองอาหลาเร่ใช้ยาเร่จูงกันมาตากาที่จะกูตัดที่มันพี่ตัดที่มันพี่อยู่มั้งคะไม่มีการตู้เบี้ยเช่าต่างหัวเราเอเชียมาลงงานนี่กูดันเป็นนี่ละค่ะไม่ยอมมาเสียที่เราจู้จ่อเห็นจูกูก้าวสานสมาเอโลทั่วปอจีนาเร่ละแต่จูเนี่ยยายเนี่ยแกจูกาตู้นายกูน่ะยายกูไปเนี่ยแกจูกูตัวลูเชื่อใจกูนี่แหละแต่จูไม่ปู แต่จู่ก็ใส่สูบมาส่วนเนี่ยคุดทบกูยับไปโดนด่าจีอาคงเองคงได้ใครเด็กเนี่ยแกจู่เนี่ยแกจู่ก็แต่จู่ยับบุกคุบไปแต่แกตู้คุดอะไรก็แต่เองจีทำไมไม่รอเนี่ยแกจู่ก็คุบยังไงแต่เองกูไปทับไปอยู่คุบไม่ได้แต่เองกูคุบไม่ได้เนี่ยยับบุกยังจ้ามาเนี่ยแกจู่อายุไปตู้เต็กกูเต็กคุบบุแล้วแบบดีรับไปที่เอาส่วนเนี่ยนี่ที่เอาส่วนเช็คกู เนี่ยแกจู้ก็ชาไปเนี่ยแกจู้ใส่ใจตัวพี่เหรอถ้าคู่บ่เล่ามาตู้จะเล่ากันเขาเล่ากูเนี่ยเช่าตัวพี่ตัวไปเนี่ยเช่าตัวเขาเล่ากูตัวที่มีเด็กค่ะเขาเล่ากับเจ้าจ่าลาบีเนี่ยแกจู้บอกไปกันล้วงกันเนี่ยจ่าพี่เหรอเอาไม่ได้ตู้บอกไปจีจ่าลาลูเล่นอย่างเนี่ยแกจู้เนี่ยแกจู้ก็ลงจงสอเอาท่าเลยไปไปกับเอาท่าเลยเล่นไม่รู้เปล่าเลยเล่นอย่างเลยไปกับเอาไม่รู้เนี่ยทั่วไปไปนี่เนี่ยแกจู้ ทั่วไปกูไม่รู้ชาชาเนี่ยแกจู้ก็มาจุ้ยแต่เองกูอัตตาบ้าบ้าลูกเบี้ยจ้าบ้าพงนาย
နမလေးမေဟာပြောမိဂျိုးပေါ်ရဲ့မြိုင်လော်ဝါကိုကိုင်းပန်းဆိုင်လူထုပင်တဖန်းငင်နဲ့စောင်းချပင်ဆိုရဲ့တော်မှာပေါ်လာရွှေဂျိုးရှေးရေကဗျာအကိုရဒီဂျိုးကိုမရရင်နေပါတော့ကျုပ်တို့တဲဂျိုးလေးမြတ်ဖို့ပင်ပန်းလာပါပြီကူရတာသူ့ခမရအတန်းပြာခမဲမင်းကျုပ်ချောက်လို့မယ်ရှူတိုးတိုးကွာတိုးတိုးဂျိုးတည်တည်တောလိုက်လိုက်တောသမားဆိုစိတ်ရှိရရင်စိတ်ရှိရှိထားကမောင်းပြောမယ်ဆိုလဲပြောချင်စရာကလုံးတို့ဂျိုးတယ်ပြီးတော့ဆက်သုံးកောင်ရပြီးမှဇောင်းချမ်းပင်တော်ကိုပြောင်းပြီးတော့တဲခဲ့ပါတယ်ဇောင်းချမ်းပင်တော်မှာရှိတဲ့နဘဲပင်ကြီးပေါ်ဂျိုးတယ်ကိုငမောင်းကတက်ချိတ်ပြီးညီကိုညောင်ဂျိုးမျက်ွယ်ဖြတ်နေတဲ့အလဲမှာပကြမ်းပင်ပေါက်နေတဲ့တဘူးချုံရင်မှာထိုင်နေတဲ့နေကန်ဂျိုးကိုစောင့်ပါတယ်နေကန်ဂျိုးကတဲဂျိုးမျက်ပူအတန်လေးရံမှာလွင့်ပြန်မျောပြီးတော့ဇောင်းချမ်းပင်တတော်လုံးဖုံးလွှမ်းလာတဲ့အချိန်တဲအင်ရှိရနဘဲပင်စီတန်တက်မမတ်ပြန်မလာနဘဲပင်နဲ့ဝါရိုက်ခံဝေးတဲ့ညနေချင်းဆိုင်မှာပေါရောက်နေတဲ့တဲပင်ကြီးပေါ်ပဲလာနာပါတယ်တဲချိုးမြောက်ဘူကိုနေကန်ချိုးကတဲပင်ကြီးပေါ်ကပဲလှမ်းပြီးတော့ရမ်းဆောင်ပြီးတန်မြန်အချီအချကူပါတယ်နေကန်ချိုးလဲပြောက်ကြီးကနှစ်ဆင့်ချိုးဂျိုးကူတန်လိုက်ပြီးတော့ဂျိုးတေသမားကဂျိုးကိုတဆင့်ချိုးနှစ်ဆင့်ချိုးလို့ခွဲခြားသတ်မှတ်ပါတယ်တဆင့်ချိုးကူတန်ကတကူကူတကူကူနှစ်ဆင့်ချိုးကူတန်ကတကူကူကူတကူကူကူတဆင့်ချိုးရောနှစ်ဆင့်ချိုးပါတူညီတဲ့အတန်ရှိတဲ့ချိန်မှာခေါ်တန်ပေးရမြောက်တန်ပေးရခြောက်တန်ပေးရမှာတူညီကြပါလေခေါ်တန်မြောက်တန်ခြောက်တန်ပေးရမှာဂျိုးအားလုံးကအတူတူပဲဖြစ်တယ်တမန်ချိန်မှာတဆင့်ချိုးကတကူကူတကူကူနှစ်ဆင့်ချိုးကတကူကူကူတကူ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 လေးရှိတော့ကူတန်ကိုနားထောင်နားထောင်ယူနာနေတိတာကွဲပြားတာဖြစ်ပါရဲ့ဂျိုးဂျိုးချင်းခေါ်တန်ပေးရမှာတကူကူတကူကူမြောက်တန်ပေးရမှာတကူကူကူတကူကူကူခြောက်တန်ပေးရမှာကူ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 လို့ကူလေးရှိပါရဲ့ဂျိုးကူတန်ကိုနားထောင်ပြီးဂျိုးနှကောင်ဘယ်ဆင့်ရောက်နေပြီလဲလို့ဂျိုးသမားကနားလည်ပါရဲ့တဲဂျိုးလေးမြတ်ဘူကနေကန်ဂျိုးကိုခေါ်တန်ပေးခေါ်နေတယ်လို့ကအဆက်မပြတ်ထွက်ပေါ်လာသည်မှာတဲဂျိုးလေးအတန်ပြခမန်းမှာတခြားနယ်လုံဂျိုးဖြစ်ပါကဒီနယ်ကိုသူပိုင်ဆောင်သိတာစီဖို့အကျိန်နှောင်းစွာကူတံပေးပြီးသူကြင်ညာခဲ့ပြီးဒီလိုကြင်ညာခဲ့တဲ့အတိုင်းသူညီကနယ်လုံးဂျိုးကမထွက်ကူတံပေးုံများနဲ့မရတော့ကိုတိချီအောင်ဆုံးမမှရတော့မယ်လို့နေကန်ဂျိုးကသဘောထားဟန်ရှိပါတယ်တဲပင်ကြီးဘော်ကဝီးကနေနေအောင်ပြန်တမ်းပြီးတဲဂျိုးရှိရာနဘဲပင်ကြီးဘော်အာမန်တက်ကြွစွာနဲ့ဝင်သွားပါတယ်သူရန်သူတော့နယ်လုံးဂျိုးဘမလဲလို့နေကန်ဂျိုးကရှောက်ဖွေရကတဲကျိုးလေးမြတ်ဖို့ကိုတဲအင်းအတွင်းမှာတွေးသွားပါတယ်တဲအင်းအတွင်းကကျူးကျော်နေလုံကျိုးကိုကွတ်ထုတ်လို့တဲ့စိတ်တဖွာဖွာဖြစ်နေတဲ့နေကန်ကျိုးဒါပေမဲ့သူ့စိတ်သူတတ်ဟန်မတူတက်ခတ်တီအုပ်ထားတဲ့တဲကျိုးအင်းကိုသူကတန်တရားမရှိသူတန်တရားရှိနေတာကတဲကျိုးအင်းဘေးမှာဆင်ထားတဲ့ပိုက်ဒီပိုက်ကိုသူတန်တရားမကင်းတန်တရားမကင်းနဲ့ပိုက်ထောင်လာတဲ့နေရာကိုနေကန်ကျိုးကမသွားလို့မသွားလို့ဟာလေကျူးကျော်ကျိုးကိုကိုရတိုက်ရအောင်ကလေသူအခုနားနေနေဂျိုးတဲ့အင်းချိန်ထားရတကိုင်းပေါ်ကဆင်းရပြီဆင်းတယ်မဆင်းတယ်နေကန်ဂျိုးကစဉ်းစားရင်စဉ်းစားနေတဲ့နေကန်ဂျိုးကိုတဲ့အင်းအတွင်းကတဲ့ဂျိုးမြောက်ဘူကမခန့်လေးစားပြုတ်တလို့ခေါ်တဲ့ဆူဆူညံ့ညံ့ပြီးတော့နေကန်ဂျိုးကတကိုင်းပေါ်ကိုနားမနေတော့သူကလမ်းကြည့်လိုက်တယ်ကျူးကျော်နေလုံဂျိုးဘေးမှာရှိနေတာကနင်းများလေးဒီနင်းများလေးပေါ်ဝင်လာမှရန်သူအနည်းကိုကတ်နိုင်မယ်ဒီသဘောနဲ့နေကန်ဂျိုးကနင်းပြပေါ်ကိုတက်လိုက်တယ်အတက်နိုင်ဆုံးသတိထားပြီးတော့ရှာခလုံးနင်းတန်ကျိုးနဲ့ပိုက်ကိုထိမိခိုက်မိစေခြင်းမရှိပဲသူ့ရန်သူပဲသူကပ်ပြီးတော့တိုက်ခွေးတိုက်ခွက်ကိုရွေးတယ်အခက်တွေ့တာကနေကန်ဂျိုးအနေနဲ့ခွတ်လို့တယ်ဒါပေမဲ့သူ့ရန်သူကဝမာစိတ်သွားတွေပတ်ပတ်လဲကထားရင်လုံခြုံတဲ့နေရာရောက်နေတော့သူ့ခွတ်ချက်မထိခိုက်နိုင်လို့ထင်ပါတယ်ခွတ်ချက်ထိနိုင်ဖို့သူ့ရန်သူကထွက်လာမှဖြစ်မယ်ထွက်လာစေဖို့ဒံပြန်ခေါ်ရမယ်လို့နေကန်ကျိုးကယူဆရင်တူပါရဲ့နေကန်ကျိုးကစတင်ခေါ်ရင်တဲကျိုးလေးမြတ်ဘူကရဲရင်မင်းစခုရှစ်တက်ခဲဆိုတဲ့သဘောနဲ့ပြန်ခေါ်တန်ပေးပါရဲ့ခေါ်တဲ့အပြက်ပြက်အလန့်လန့်ပေးနေတာကဇောင်းကြပင်တတော်လုံးဂျိုးနကကူတန်နဲ့ဖုံးလွှမ်းနေပါရဲ့ခေါ်တန်ပေးလို့မရတဲ့အခါနေကန်ကျိုးကမြောက်တန်ပေးရင်တကူကူကူတကူကူကူနဲ့မြောက်တန်ကဆူဆူညံ့ညံ့မြတ်ဘူကလည်းအညံ့မခံပြန်လည်ပြီးမြောက်တံပြီးတော့တကူကူတံကညံမစိနေခန်ကျိုးကြီးကချတံပေးလာတယ်ကူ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 ဆိုတဲ့ကူတံက
เนี่ยตัดที่ไม่ใช่หูล่ะมาช่วยเยาว์ล่าลูกไม่นี่เดียวยาปูกาลีชาแต่เปลี่ยนไปบีโร่แม่ไม่ชอบเนี่ยแค่โจจิกาแต่แม่โจตัดเสียปากาที่ลูกขอแต่ยักษ์เนี่ยชาแต่เปลี่ยนไปเลยเนี่ยจะช้ากว่าเจ้าแต่จะไม่ใช่เลยเช่นดูโจกูส่งเงินส่งคุ้มไหมที่เนี่ยแค่โจจิกาตู้ใส่หูตู้เทมีโร่เช่นดูโจกูตู้หูสาดเด็กได้ใครสิบูแต่แม่สอบไปนี่ไปโจนึกเอา คิดตามยานาไปหรอแต่กังวลเรื่องเล่นสิบารีใส่ลูกอายามาแต่เอเลโก้แม่ปู่ก็ยังสูบีคอแทนยังแต่ชาแต่บีบีแม่กังโจก็เล่นกันลีบารีแล้วมีกันลีได้แม่กังโจจิกาบีบีเอ็นดูเช่โจเช่าลูกเล่นแม่กูแต่ชาเป็นน้องเตียมาหมอบูแต่เราสีจ้าจังเลยแม่กังโจไม่ช่วยบุ๋มยาง่ามองย้อนทางกาเลยแต่หน้าตางาเล่นกันเลยดูรูปย้อนไปง่ายจริงอ่ะที่เธอสีจ้าจังนั่นเรา เพื่อนงานในโจเดียร์ลงอ่ะด้วยผู้เรียกว่าแต่โจจีเอามองในเดียร์ลงอ่ะบอกว่าคู่ลูกเองมาอยู่ยังเว้นคนเดียวชมเขาไปโจจีโจเลยเนี่ยด้วยอ่ะโจจีเอามองแต่งใจเอากูยาละเอามองไปน้องสาวเราเอามองกับใจยามะที่ป่วยใหญ่เนี่ยแกโจจีน่ากัดตัวแต่เองเนี่ยงานนี้มีเนี่ยแล้วมีเนี่ยใส่เลยเอามองกับมีเปลี่ยนตัวเลยหัวก็ใส่สู้เลยมีเนี่ยทุเลยหัวก็ใส่เลยเปลี่ยนตัวเลยเนี่ยลดลงอ่ะไปเอเนี่ยแกโจจีอ่ะใส่เลยสู้อ่ะ ดูเตจูจีเอามองกาน้องเปลี่ยนสูบีรถขัดดีดีเนี่ยกูมาช่วยกูรอเนี่ยแกจูอ่ะใส่ตาสูบีรถขัดอะไรอะไรจะมาไม่ได้อะคุณย่าบอกว่าเตจูวันนู้นเลยตุ๊ดตาตลอดมาตลอดคอแต่ย่าแต่ชาแต่ไม่ใส่คอชาใส่ชาลาบีที่ได้ส่วนเจ้าเราจะไม่ป่วยไปยี่กูเนี่ยดูเตจูเนี่ยใจบีรถย้อนในใจทีจูนึกกังกาอะยายสายแต่แต่ไม่ใช่กูไม่ได้กูแต่ไม่ใช่เป็นใช่สัตย์ใจเสียนาย เปลี่ยนเปลี่ยนแทนกูสิโจก้าโจ้ตัวบ่าวโจ้ทะเลชิมีพี่ไปโจ้เนี่ยก็ยังใส่กูละค่ะด้วยทะเลชิเลตบ่าวพี่ไปแต่บ่าวเดี๋ยวโจ้ลงไปรอใจมันหายเข้มยาอับยังใส่กูจ้าแต่ใส่คอจ้าแต่จ้าเสียจ้ามอบพี่ลายค่ะโจน่าโจ้ทะเลโจ้เสียอับเก็บป่าน้าเลยเนี่ยเชื่อตัวกูเลยอยากขอตัวพี่จะไปกูแต่ไปนี่เนี่ยแกงโจก้าเชื่อตัวโจ้พี่ตัวเสียอายุมาป้ามาพี่ เดี๋ยวจะใส่มาเลยในการจูบพี่ป้ามาพี่อาจจะมีอะไรแหละแม่สาวพี่ก็กูจ้าแต่ก็ต้องใส่ก่อนจ้าเนี่ยตัวร้อนเนี่ยตัวร้อนเลี้ยงย้อนในไปที่ตั้งค่ะตัวได้ใครสายอเมตัวสาวรวยแต่รู้น้าสวยยังก็ชัดเจนตีหลายงั้นก็ได้เต็งตัวสาวกูอาจจะมีชาวคุยได้ใครบุอันนี้ไม่อยากเวลาละก็ได้เต็งได้เต็งก็ตัวใหญ่ท้องแสนได้ขจันจันขยันยังเปล่าเงินเดือนเงินเดือนนี้ด้วยที ไปเอาเจ้าหนี้เนี่ยแกงโจกูสบิโรเว้นได้ไปได้ตั้งยังได้กว่าได้เช้าไปเอาเจ้าหนี้เนี่ยแกงโจกูที่เอามีเอาได้ไม่ยากไปกูไปเชื่อเอาเนี่ยเว้นได้ไม่ได้ได้ตั้งที่ได้ไม่ยากไปแล้วเขาหน้าเนี่ยแกงโจได้ตั้งได้ไปเอาเชื่อเจ้าหนี้เนี่ยเขาลูกาเนี่ยแกงโจกันแล้วเขายามาตู้ปวดใจเลยค่ะแค่กันเนี่ยเปลี่ยวตัวเลยไอ้อันเด็ดตรงนู้นนี่เนี่ยแกงโจจีเอ๋เขามาโก้ไปกันล้อกันในจ้าลาบีแค่เอามีบีเช่นนี้ ไต่เต้นไต่เต้นโจเดอเชียในเบเบงาหัวมุมเจียวเจียวแต่หนูจ้าก็เล่าเนี่ยงมองดูกาโจเดอเชียก็ตีตัวใจถ้าแม่ไม่ยอมไต่ใครบุอาอยู่ในเด็ดไต่เต้นเจนี่กูขณะจะมาไปน้าเลยเลยเด็กงั้นลงไต่เต้นกูยี่กูเนี่ยก็ยังดูเช่าเล่นลมหาหัวยาวกูไต่เต้นกับยังไงงมองหาจะไปยอโจเดอเชียวเด็กค่ะฮะกูยไต่เต้นนี่หัวใจด่าไต่เก่าเนี่ย เนี่ยแกจะอุปนิยมอุ้มนิวิบอยู่ที่ลงวัดตาอายะเดียวไปเอาชาลาเลยค่ะงั้นเราหมาจีบอยู่แต่อันอ๋อใจเต็มสติไม่รู้อย่างนี้ยังไม่รักกว่าแกถูกเตจูเลยโตแล้วอ่ะพี่สติลมก้าวหนูอ่ะคุณล่ะสูเสบัวค่ะสามุสีบุเลยคุณตาแค่นั้นใช่ไหมพี่เจนใจอ่ะเราว่าในชูบอยู่โจเตียงมีทางแกโจเตียงเราว่าที่มาใช่พี่เหรอทางไหนงั้นมองเนี่ยโจเลยกูเรื่องอะไรงั้นเราดูชอบยามาเชื่อแล้วก็คัดตัวด้วย